노지용 건탄떡밥은 가장 곡물떡밥으로 대표적인 게 신장떡밥이고, 아무래도 좀 집어력을 높이기 위해서 어분. 이건 뭐 어떤 거라도 상관없는 거예요. 요거는 그냥 보리 계열의 떡밥이에요. 이건 향맥을 갖고 왔는데 찐버거도 좋고 모두 좋아요. 이게 찐깻묵이 들어가 있다 보니까 점도가 높습니다. 그래서 안 풀어져요. 특히나 저수온기 같은 때 신장떡밥 딱딱 눌러갖고 던져놓으면 3시간 후에 꺼내봐도 똑같죠? 예. 안 풀어져요. 그러면 허챔질의 원인이 됩니다. 원래 대물낚시 정통적으로 하시는 분들은 보면 케미 꺾을 때 한 번 던지고 12시에 한 번 가고 그러잖아요. 건탄도 그렇게 해요. 예, 건탄도 6시간을 예. 그렇게 기다린다라고 하는데, 그거는 예를 들어서 시간이 많은 분들, 최소 한 번 낚시 가면 한 자리에서 3박 4일 하시는 분들, 그런 분들은 그렇게 하셔도 돼요. 근데 대부분 직장인들 1박 낚시 하는데 그렇게 기다릴 수는 없지 않습니까? 저는 건탄을 피하는 이유가 있습니다. 피하는 이유가 뭐냐면, 건탄은 대충 달아갖고는 바늘에 안 달려요. 그렇죠. 그래서 꽉꽉 누르게 되어 있습니다. 예. 그죠? 그랬을 때 문제가 뭐냐면, 특히나 짝밥으로 쓸 때 얘기예요. 자, 이거를 한쪽에 집어제 겸 해서 이렇게 한쪽에 달았어요. 그리고 이쪽에 구루튼이나 지렁이를 달았습니다. 그랬을 때 이게 안 풀려 있죠? 이거 물고 올라오면 어떻게 됩니까? 무게로 작용을 합니다. 올라오질 않으니까 예. 반응을. 이게 무게로 작용해서 찌가 껐덕껐덕 하다 말고 쿡 들어가고 하는 게 이거를 못 드는 거예요. 원래 제가 양어장에서 쓰던 패턴입니다. 중국 붕어를 대상으로. 이걸 토종 붕어에도 쓰는데 이대로 써도 돼요. 근데 뭔가 좀 아쉽습니다. 요거로 하기는. 왜냐면 요건 좀 잘 풀어지는 구조예요. 그래서 하나를 추가한 게 이겁니다. 마르큐 3번. 요거 거의 비슷하다고 보시면 돼요. 비슷한데 이게 구루텐 성분이 더 많습니다. 그래서 주물러주면 바늘에 오래 붙어 있어요. 2시간이고 3시간이고 풀어진 상태에서 이 구루텐 성분이 섬유질이 이렇게 바늘에 늘어져 있어요. 그래서 끝까지 남아 있는 겁니다, 이게. 그래서 그렇게 하기 위해서 이거를 넣어주고, 그 다음에 나중에 보시면 알겠지만 반죽할 때 저런 떡밥은 휘 저어주고 다 섞이면 말지 않습니까? 이거는 제가 엄청나게 치대줍니다. 달기 좋네. 네. 네. 스윙도 던질 수 있고. 네. 스윙. 진짜 스윙 날수 네. 있겠네, 진짜. 그럼 이거를 크기를 어느 정도로? 크기는 합봉하는 낚시 또는 큰 바늘에 그 외봉으로 쓴다. 이것만 달아 쓴다. 그때는 요거. 제 기준으로 보면 요 검지 하나예요. 한 마디. 예. 근데 일반적으로는 저는 요거 하나입니다. 예. 그 다음에 잡고기가 전혀 없고 빨리 먹여야 되겠다. 이게 손톱 하나예요. 오늘은 제가 조금 멀리 내려왔습니다. 여긴 전라남도 무안에 있는 봉산지라고 하는 곳입니다. 낚시춘추 취재차 내려왔는데 잡지사에서 섭외원분들하고 얘기를 하다 보니까 지금 좀 늦었습니다. 지금 해가 거의 넘어가고 있는데 지금 다대편성을 해야 될 거기 때문에 빨리 대편성을 하고 이 가을에 아주 살찐 남도붕어를 한번 만나보도록 하겠습니다. 지금이 11시 반 정도 됐습니다. 지금 밥 먹고 저녁에 몇 시간 낚시를 해봤는데 뭐 아예 꼼짝을 않습니다. 여기는 뭐 블루길마저도 덤비질 않네요. 긴급 작전 회의를 했는데 늦었지만 장소를 옮기기로 했습니다. 지금 컨셉 자체가 떡밥 낚시인데 이렇게 입질이 없는 경우에도 이게 생미끼 대물 낚시라면
새벽 타임을 기다려서 한두 번 큰 입질을 볼 수도 있는데, 떡밥 낚시이기 때문에 그래도 떡밥은 자주 입질이 오는 그런 재미로 하는 건데, 이런 상태에서는 정말 한두 번, 새벽까지 기다려 봐야 겨우 한두 번 입질을 받을 수 있는 그런 상황인 것 같아서, 지금 여기 지금 같이 낚시하시는 분들이 이 광주 지역에서 활동하시는 그 평산가인 회원분들이거든요. 그분들이 정보를 쭉 모아 보니까 나주 쪽에 최근에 떡밥 낚시 잘 되는 곳이 있다라고 합니다. 좀 늦은 시간이지만 여기서 한 3, 40km 된다고 하거든요. 그래서 지금 빨리 대를 걷고 전부 다 그쪽으로 옮기는 거로 그렇게 하겠습니다. 무안에서 급히 짐을 싸가지고 지금 나주로 왔습니다. 여기는 나주에 있는 노안 이지라고 하는 곳인데 한 5,000평 정도 되는, 밤에 보니까 꽤 넓어 보이는데 실제로 한 5,000평 정도 된다고 합니다. 근데 여기는 오늘이 일요일 밤인데도 지금 낚시하시는 분들이 굉장히 많습니다. 그러니까 여기는 최근에 조항이 좀 괜찮은 그런 곳인 것 같거든요. 저희는 저쪽이 제 방이니까 지금 오른쪽 라인에 주로 낚시하시는 분들이 계신데, 아무래도 촬영에 또 밤에 와서 데피고 촬영하고는 방해가 될 것 같아서 최대한 많이 떨어져 갖고, 이 상류 쪽에는 아무도 안 계시거든요. 이제 상류 쪽으로 들어왔습니다. 상류에서 제 방 쪽을 보고, 여기 자리를 잘 닦아놨네요. 또 옆에 공간도 충분하고 해서 낚시하기도 편하고 촬영하기도 편할 것 같습니다. 그러니까 이쪽에 대편성을 빨리 해가지고, 대편성 오고 나면 한 새벽 2시 정도 될 것 같은데 아마 대편성 해놓고 자는 거 아닌가 모르겠습니다. 하여튼 아침까지 한번 낚시를 한번 해보도록 하겠습니다. 이거 뭐야? 블루길이네, 블루길. 이렇게 수심이 낮은 곳에는 새벽 시간에는 그나마 붕어들이 붙을 수가 있는데, 아침에는 밝고 나면은 거의 낚시가 힘들 겁니다. 그래서 지금 새벽 시간 노려서 얼마 안 남았는데 일단 열심히 한번 붕어를 노려보겠습니다. 실반이 붙었거든요. 못 올리지. 우렁이였구나, 우렁이. 꼼지락 꼼지락 하더니 우렁이. 또 불리고. 우렁이가 2마리가 붙은 1번.
맨 마지막 대입니다. 블루기를 좀 큰 게 나왔습니다. 블루길인데 좀 큰 맹이다 이거. 붕어네. 오늘 어렵게 만난 첫 붕어입니다 이게. 이게 씨알이 제법 괜찮은 곳이라고 하는데 이게 첫 붕어 조그만 게 한 마리 나왔습니다. 저 긴 데가 깜빡깜빡하더니 옆에 게 나오네. 오! 좀 전에 그 작은 붕어 한 마리 나오고 한동안 입질이 없었습니다. 그래서 거의 뭐 졸다시피 하고 있었는데 막 새벽에 자리 옮기고 하다 보니까 피곤했던 맹입니다. 그랬는데 여기 하나 나왔습니다. 아까 그 한 마리 잡을 때 그때 이 저수지를 저희한테 소개해 주신 그 평산가인 회원분이 오셨었거든요. 여기를 자주 오신다라고 하는데 최근에 이 광주권에서 이 저수지가 그래도 평균 조항이 가장 좋답니다. 그 다음에 이렇게 수심이 낮아도 또 여기에서도 또 잘 나온다고 하네요. 또 아침까지도 블루길 나오다가 붕어 나오다 이렇게 한다라고 하니까 그래도 이렇게 붕어들이 나와주니까 희망이 생깁니다. 뽑지 않으면 붕어가 아닌 것 같아. 예, 뭐 나왔어요? 예. 잠깐만요. 아이고, 나왔습니다. 걸착은 조금 빠지네. 조금 빠지네. 일 마치시고 늦게 오셔가지고 글쎄 말입니다. 오자마자 한 마리 하시네. 네, 아, 그래도 희망이 생기네요. 글쎄요. 아침까지 한번 해봐야겠네요. 예. 보여주세요. 이쁘네. 큰 거 한 마리 할 수 있을 것 같은데. 열심히 하세요. 예, 예. 옆에 하시는 분이 일 늦게까지 하시고 좀 전에 오셨는데 큰 거 한 마리 잡으셨습니다. 아주 희망이 생기네요, 저도. 제법 크다, 이거. 엎치는 되겠네. 아까 저분이 잡은 거하고 비슷한 거 나왔네. 좀 전에 저쪽에 오신 분
평산가인 회원이신데 이 저수지를 저희한테 추천해 주신 분이거든요. 이제 늦게 오셔가지고 우리보다도 늦게 오셔갖고 오자마자 한 9시 정도 되는 거 잡아서 9시 꽉 차는 9시입니다. 그러니까 거의 30 가까이 되는 그런 걸 잡아내셔서 이쪽에도 고기가 붙는구나 했더니 거의 똑같은 게 나왔네요. 이게 조금 작을 것 같습니다. 예측해보니까 29네요. 이 자욱하게 이 내려앉은 안개만큼이나 자꾸 지금 눈꺼풀이 자꾸 내려가려고 그래가지고 이제 마무리를 해야 될 것 같습니다. 어제 그 무안에 있는 봉산지에서 낚시를 시작을 했다가 밤 12시 다 돼가지고 10대씩이나 폈었는데 그걸 다 접어가지고 이쪽 다주에 있는 이게 노안 이지입니다. 노안 이지로 옮겨서 낚시를 해봤는데 일단 결과적으로 붕어 좀 아쉽지만 몇 마리 얼굴을 봤습니다. 어제 내려올 때 생각하면 사실은 굉장히 좀 아쉬운 부분이 있는데 또 뭐 그런 과정이 나중에 지나면 다 추억거리가 되고 또 그런 게 쌓여서 낚시의 내공이 될 겁니다. 거기다가 또 붕어는 많이 못 봤지만 좋은 분들을 많이 만났습니다. 가을은 낚시의 계절입니다. 이 하늘은 높고 붕어들이 살찌는 이 천고어비의 계절에 여러분들께서도 살찐 붕어 많이 만나시기 바랍니다. 자, 가자. Tell me quando